อันนี้ถ้ำพญานาคอยู่ภูเขาควาย ครูบามาจาริกทุกปี ครูบาจะมาถ้ำแห่งนี้ เพราะว่าน้ำนี่ น้ำแห่งนี้จะใสนี่ จะฉันได้เลย ครูบาจะฉันน้ำคุปี น้ำอยู่นี่นะ เพราะว่าข้างในเป็นด่าน ด่านหินเกลี้ยงเลย อุโมงค์ใหญ่หลาย ใหญ่จนประมาณแบบ 5 เมตรคูณ 5 เมตรอะ ข้างในน่ะ มุดเข้าไปอยู่พื้นดินนี่ ความลึกนี่ท่วมหัวน้ำนะ ความเกลี้ยงนี่เกลี้ยง แต่เขาตั้งชื่อว่าชื่อถ้ำในชื่อพญานาค ก่อนครูบาเข้ามาเจองู งูสีเขียวๆ ครูบาก็โจรน้อยก็ไล่มันไป เมื่อมันไล่มันไปแล้ว ครูบาก็มานั่ง ลองมาปรากฏเบิ่งในถ้ำแห่งนี้ มาฝึกจิตฝึกใจตัวเอง มาทดสอบเบิ่งว่าสิเจอหยัง ต้องใจกล้าและยอมตายเด้ คนเฮานักปฏิบัติน่ะ ต้องยอมตาย ถึงจะเห็นจิตเห็นใจตัวเอง ว่ามันย้านหยัง ต้องถามตัวเอง มันย้านหยัง มันเกิดมาหยัง